좋은 사람이 있고 나에게 코드가 통하는 사람도 있지만 정말 말이 안 통하는 사람이 있어요. 이 사람이 여러분에게 최고의 스승이 되어준다는 거예요. 그래서 부처님에게 최고의 스승이 누구였어요? 날만 새면 눈만 뜨면 부처님 테러하려고 했던 제바달다. 그 제바달다가 부처님을 성불하게 하는데 큰 역할을 했다 그러잖아요. 우리 주변에도 제바달다 같은 사람이 있어요. 어떻게 보면 부처님을 괴롭혀서 죽일까? 독약 먹여서 죽일까? 근데 그런 사람들이 우리로 하여금 얼마만큼 내가 큰 자비심을 가져야지만 내가 그런 종류의 사람에게 원한과 원망을 가지지 않을 수 있는 마음이 내 안에 싹 들 수 있을까? 이걸 한번 돌아보게 하는데 유일하게 그 사람밖에 없는 거예요.